พิณสนั่นก้อง โหวดกลองตุ้มสนั่นม่วน ชวนให้ซุมพี่น้อง มาแอ่นฟ้อนม่วนนำกัน มาลำพันเสียงอ้อน ออนซอนของดีเก่า วงดนตรีโปงลางอนุบาลกุสุมาลย์เฮา ได้อนุรักษ์สืบไว้คงอยู่คู่อีสานซะเด้ พี่น้องเอ้ย กราบสวัสดีพ่อแม่พี่น้อง และแขกผู้มีเกียรติทุกท่าน มื้อนี้วงดนตรีโปงลาง น้องใหม่ไทยโซ่กุสุมาลย์เฮา ได้มีโอกาสมาพบพ่อพี่น้อง โดยการนำของท่านผู้อำนวยการสุทัศน์ ชุนวิจิตรา คนหล่อๆเท่ๆนั่งอยู่ทางพุ้นเด้อค่ะ เพิ่นได้ก่อตั้งวงดนตรีนี้ขึ้นมา ควบคุมวงโดยคุณครูแจง นวลพกา ชุนวิจิตรา หรือแม่แจงเด้อค่ะ และคุณครูผู้มีจิตอาสา คุณครูลัง และคุณครูจอมแจมคนน่าฮัก เพื่อเป็นการสืบสานวัฒนธรรมวงโปงลางเฮา เพื่อเป็นการส่งเสริมความสามารถของลูกๆหลานๆ ให้ใช้เวลาว่างให้เกิดประโยชน์ สิ่งสำคัญที่สุดอีกหนึ่งประการก็คือ บ่ให้ลูกหลานไปยุ่งกับสิ่งเสพติดทั้งหลาย พบพ้อกันมื้อนี้ ลูกหลานๆก็ได้นำการแสดงมาฝากมาต้อน การแสดงที่แสดงจบไปแล้วเมื่อกี้ เป็นการแสดงเปิดวง เป็นจั่งใดน้อค่ะ ต่อไปสิเป็นการแสดงชุดนาฏลีลาธิดาฟ้าหยาด ปิดท้ายรายการด้วยลายเต้ยลาสามจังหวะ และมโหรีอีสาน การแสดงของลูกหลานๆสิเป็นจั่งใด ก็ขอให้ทุกๆท่านรับชม รับฟังเป็นกำลังแรงใจให้ลูกๆหลานๆแหน่เด้อค่ะ สวดๆนะคะ ขอเสียงปรบมือให้ลูกๆหลานๆอีกเทื่อหนึ่งแหน่